ఛత్తీస్గఢ్ బలోదాబాద్ భటపరా జిల్లాలోని బర్నవాపారా వన్యప్రాణుల సంరక్షణలో ప్రమాదవశాత్తు బావిలో పడ్డ 3 ఏనుగులను అధికారులు సురక్షితంగా బయటకు తీసుకొచ్చారు. హార్ది గ్రామంలో ఉన్న బావిలో ఏనుగులు ఉండటాన్ని స్థానికులు గుర్తించారు. వెంటనే అటవీ శాఖ అధికారులకు సమాచారం ఇచ్చారు. ఈ క్రమంలో అధికారులు ఘటనా స్థలికి చేరుకుని సహాయక చర్యలు ప్రారంభించారు. సుమారు 3 గంటలు శ్రమించి బావిలో చిక్కుకున్న ఏనుగులను బయటకు తీశారు. ఈ ఘటన నేపథ్యంలో అధికారులు అప్రమత్తమయ్యారు. భవిష్యత్తులో ఇలాంటి ప్రమాదాలు జరగకుండా తగిన చర్యలు తీసుకుంటామన్నారు. तीन